안녕하세요. 금호동에 살고 있는 약수한 김정희입니다. 반갑습니다. 구분 같은 걸 선생님이 보실 때 그 나라의 대통령의 기운을 같이 보시는 거예요? 잘 안 보는데. 너무 어렵게 말씀드렸나? 정치에 대해서 관심이 없는데. 저도 그렇게 관심은 있진 않아요. 근데 저는 궁금한 게 그런 뭔가 그 나라의 흐름이 아무튼 대통령이 누가 되느냐에 따라서 이게 많이 바뀌는 판도잖아요. 그래서 저는 그걸 여쭤본 거였어요. 과연 대통령이 그런 것도 이제 나라를 이렇게 뒤흔들 수 있을 만큼 이 기운이 있는 건지 없는 건지. 관심이 없는데. 다른 질문 할게요. 와닿지가 않아. 알겠습니다. 다른 질문 드릴게요. 제가 오늘은 사진을 2장을 가져왔어요. 정치를 보라는 거야? 그래서 정치 안 좋아하셔가지고 그냥 사진으로 한번 가져와봤어요. 그렇지. 응. 사진을 누구누구 가져왔냐면 한동훈 위원장이랑 이재명 대표. 이재명 그분은 해먹었는 분 아니야? 모르겠는데 관상만 봐주세요. 그래서 요 분이 한동훈이고 여기 이재명이니까 나 누군지. 이분. 그래서 한 분씩 관상을 먼저 한 번만 봐주세요. 이분을 보는데 한숨이 어떨 때 그런 한숨이 좀 나오세요? 이 사람은 지금 칼을 갈아버렸어. 칼을 갈았다니까. 그게 어떤 뜻이죠? 칼을 갈았다는 건 이름 물었다는 거잖아. 그치? 아. 기필코 자기가 하고 말 거야. 뭐 이런 거. 오기가 네. 오기를 부리고 있다. 뭐 이제 하는데 칼을 갈 만큼의 성과를 낼 수 있어요? 사진 없어졌어. 여기 있다. 정치에는 관심이 없지만, 네네네. 근데 묻는 거에는 답변을 해줘야 되니까. 네. 항상 답은 그냥 받은 대로만 전달하면 되지, 그치? 네네. 딱 놓고 봤을 때는 이 사람이 기운이지. 기운이 좋아요? 이 사람이지. 관- 하간이 써여 있잖아. 하간이 써여 있잖아. 어떤 면에서요? 간이 탁 내려오잖아. 그래요? 간이 내려오잖아. 말도 많고 술렁술렁거리고 네. 말도 많고 탈도 많고 네. 막 그게 막 진짜 파도를 치잖아. 술렁술렁거리잖아. 그치? 말 많고 탈 많은 것이 그치? 막 술렁술렁거려. 술렁술렁거리고 이 사람이 목숨도 까딱 고개에 계속 넘어가잖아. 그치? 까딱 하면 뭐간지 날아갈 뻔했다가 또 다시 연민했다가 네. 막 진짜 우여곡절이 많고 네. 우여곡절이 많잖아. 그치? 네, 네. 우여곡절이 많고 진짜 하루하루가 진짜 이 하루하루가 있잖아. 깔딱고개야. 깔딱. 하루는 흥분했다가 하루는 네. 또 진정이 됐다가 하루는 흥분했다가 하루는 진정이 됐다가 막 그래. 지금 이 사람 말에도 저 사람 말에도 진짜 정신이 너무 없어. 진짜 너무 없고 막 정신이 있잖아. 산만하고 막 진짜 미쳐버릴 것 같아. 막 이 속에서 있잖아. 터져나갈 것 같아. 이 막 터져나가 미쳐버릴 것 같아. 근데 나는 신의 계시를 받고 말을 전달해 주는 거 좋다, 나쁘다, 네. 이렇다, 저렇다 네. 이 말을 해주잖아, 그치? 네. 근데 실질적으로 이 사람이 하간에 탁 덮어 써 있어. 간이 있어. 간이 있다. 이 사람 자리에 올라서 높은 자리까지요? 올라서 이 사람은 정말 있잖아 얌전하게 소리 소문 없이 있는 듯 없는 듯 있는 듯 없는 듯
또 아니다 싶으면 자기 주장을 이렇게 딱 했다. 이 사람은 자기 죽을 짓을 안 해. 한동훈 위원장이요. 자기 죽을 짓을 안 한단 말이야. 앞으로 딱 치고 나간다 하면서 발을 딱 빼버려. 그러니까 엄청 그 뭐라 그래야 되지? 우리가 나쁘게 말을 하자면 네. 딱 치고 나가고 옆에 사람들이 우거리잖아, 그지? 그러면 그 자기가 싹 발을 빼. 그게 엄청 안전빵을 좋아하시는 거예요. 선생님들이 관상 보실 때 눈을 먼저 보시잖아요. 눈은 각각 어때요? 그 사람들? 눈은 실질적으로 이 사람을 딱 놓고 보면 이 사람을 놓고 보잖아, 그지? 네네. 머리 두뇌도 좋고 네네. 실질적으로 좋은데 근데 뭐 이 사람이 나는 몰라 뭐 이 사람이 이 사람이 앉았으면 좋겠다 저 사람이 앉았으면 좋겠다 나는 그런 거 없잖아, 그지? 누가 하는 운명이잖아, 운명이잖아, 그지? 운명만 얘기할게. 네네네네. 이 사람이 뭐 좋은 사람이다, 나쁜 사람이다, 내가 뭐 평가할 필요는 없잖아, 그지? 네네네. 그냥 내가 봤을 때는 운명을 딱 놓고 봤을 때는 네. 이 사람이 적합하다, 이제 그러지. 이재명 대표가 둘이 만약에 그 옛날에 그런 얘기가 있잖아요. 영화에서 누가 왕이 될 관상인가 하면은 그 사람이지. 이재명 대표예요. 그 정도로 기운이 좋나 보네요. 머리에 딱 올랐었죠. 그러니까는 시행착오가 엄청 많은 거지, 그지? 그 자리가 함부로 앉는 자리는 아니잖아. 그쵸, 그쵸. 함부로 앉는 자리가 아니고, 이끌려가는 거야. 그지? 자기는 또 막 하루하루가 깔딱 고개를 넘었으니까 네네네네. 너무너무 힘겹잖아, 그지? 네. 그러니까 자기는 안 한다고 내팽개치고 달아나고 또 싶은데 다시 또 원위치가 되고 네. 또 옆에서 우샤우샤 해주니까 해야 되겠다 하다가 또 너무 힘드니까 버거우니까 나 못하겠어 하고 밀어냈다가 또 이끌려서 또 그 자리에 가게 되고 지금 내가 봤을 때는 자꾸 끌려서 그쪽으로 가게 돼 있거든. 이 사람은 하기 싫어서 뒷걸음질 하려고 하는데 그러면 그 총선이 얼마 안 남았거든요. 올해 그 전반기에 기운은 누가 좀 더 좋아 보이세요? 올해 전반기 기운만. 올 한 해의 기운을 놓고 보면 아까 처음에 보여주신 분 있지. 한동훈 위원장이요? 그분이 기운은 괜찮아. 두 분 중에 또 그 올해 기운은 또 다른가 보네요. 진짜. 원래 기운은 그 한시라는 분이 기운이 더 좋은 기운을 갖고 있고, 네. 이제 그 이재명. 왕의 기운을 네네. 놓고 봤을 때는 그 분이 이재명 대표가 그 자리에 올라설 수 있는 사람이다, 이제 하는 거지. 근데 서로를 라이벌이라고 생각을 할까요? 하지. 경계하지. 경계를 한다. 참 진짜 경계하지. 이게 저도 되게 조심스러운 게 저도 정치색이 있진 않는데 사람들이 자꾸 너네들 정치색이 있는 거 아니냐 관심 그런 없어. 식으로 얘기를 해서 저도 되게 조심스러운데 관심 없어. 그러면 저는 아무튼 이재명 대표는 왕의 자리까지 올라갈 수 있다고 하셨는데 한동훈 대표는 그러면 한동훈 위원장은 그 위치까지는 못 가나 보네요. 그래도 그까지는 못 가고 뭐라 그래야 되지? 그 바로 아래까지? 총선이 뭐야? 총무라 그래야 돼? 뭐라 그래야 돼? 아무튼 뭐 그 아래까지 간다는 저도 솔직히 잘 몰라요. 저한테 질문하셔도 제가 대답을 해드릴 수가 없어요. 저도 정치를 몰라요. 내가 봤을 때 그분은 조용히 이렇게 앞에 이렇게 쑥 나갔다가 뒤로 싹 빼버리고 뭐 하다가도 이렇게 파워가 없잖아. 마지막으로 이 사람들 각각 좀 그래도 올해 잘 보내라고 조심해야 될 점 한 가지씩만 얘기해 뭐 주세요. 조심할 거 뭐 있어? 그냥 뭐 알아서 사시면 돼요. 그래도 뭔가 조심하라고 한다고 말 들어? 안 듣지. 그것도 말 먹히는 사람이 있잖아 하는 거지. 알겠습니다. 어차피 자기네들 고집대로 사시고 자기들 잘난 맛에 사시는 건데. 알겠습니다. 앞으로는 정치 안 가져오겠습니다. 감사합니다. 감사합니다.